అసలు యేసు ఎందుకు పుట్టారంటే మరణించడానికి. హెబ్రీయులకు రాసిన పత్రిక 9వ అధ్యాయం రాయబడినట్టు ఉంది. మరణశాసనం రాసిన వాడు మరణించక తప్పదు. మరణశాసనం రాసిన వాడు బ్రతికి ఉంటే అది చెల్లదు. అసలు మరణశాసనం ఎవరు రాశారు? నేను చెప్పనా? ఆదాము అవ్వందే ఏదైనా సృష్టించారు. మీరు ఏ పుణ్యాన్ని తెలుసు కానీ అది ఒక్క పుణ్యాన్ని తినొద్దు అని చెప్పారు. మీరు సాతాను మాటలు నా పుణ్యాన్ని తినడం వల్ల మీరు పాపం చేశారని ఆజ్ఞాధికమైన పాపమని ఏదైనా నుండి గెంటేశారు. పాపం వల్ల వచ్చే జీతము మరణము. అప్పుడే మరణశాసనం రాశారు. ఆయనే రాశారు కాబట్టి ఆయన మరణించాడు. తన ప్రియ కుమారుని భూమికి పంపాను. తన ప్రియ కుమారుడు భూమికి వచ్చి ఎన్నో అద్భుత కార్యాలు చేసి మూగవారు మాట్లాడి, చెవిటి వారు విని, కాళ్ళు లేని వారికి నడకనిచ్చి అలా ఎన్నో చేసి తన తండ్రి చట్టం నెరవేర్చడానికి లోకానికి వచ్చి మరణించి మనందరి కొరకు రక్షణ కల్పించారు. ఇప్పుడు నా హ్యాపీ బర్త్డే ఉన్నదనుకో, అమ్మ నాన్నలు నన్ను సంతోషపెట్టడానికి ఏదైనా చేస్తాను. మరి యేసుని సంతోషపెట్టడానికి, యేసు పుట్టినరోజు యేసుని సంతోషపెట్టడానికి ఏం చేయాలి? పిండి వంటలు వండుకోవాలా, మంచి డ్రెస్సులు వేసుకోవాలా? అట్లతో కాదు. మనం మారు మనసు పొంది ఆయన నడుచుకుంటే యేసయ్య తన తండ్రి చిత్తాన్ని అలా నడుచుకున్నారు. మనం బలాగా నడుచుకుంటే అప్పుడు యేసయ్య సంతోషపడతారు. అందుకనే మనం మారు మనసు పొంది బాప్తిజం తీసుకొని యేసయ్య నడుచుకుంటే అప్పుడు యేసయ్య సంతోషపడతారు. ఈ చిన్ని వాక్యం దేవుడు దీవించారు. చిన్న పాట పాడతాను. బెత్లెహేములో సందడి, పశుల పాకలో సందడి, శ్రీ యేసు పుట్టాడని, మహారాజు పుట్టాడని. బెత్లెహేములో సందడి, పశుల పాకలో సందడి, శ్రీ యేసు పుట్టాడని, మహారాజు పుట్టాడని. బెత్లెహేములో సందడి, ఆకాశములో సందడి, చుక్కలలో సందడి, ఆకాశములో సందడి, చుక్కలలో సందడి, వెలుగులతో సందడి, మెలమెల మెరిసే సందడి, వెలుగులతో సందడి, మెలమెల మెరిసే సందడి. బెత్లెహేములో సందడి, పశుల పాకలో సందడి, శ్రీ యేసు పుట్టాడని, మహారాజు పుట్టాడని. బెత్లెహేములో సందడి, దూతల పాటలతో సందడి, సమాధాన వార్తతో సందడి, దూతల పాటలతో సందడి, సమాధాన వార్తతో సందడి, గొల్లల పరుగులతో సందడి, క్రిస్మస్ పాటలతో సందడి, గొల్లల పరుగులతో సందడి, క్రిస్మస్ పాటలతో సందడి. బెత్లెహేములో సందడి, పశుల పాటలో సందడి, శ్రీ యేసు పుట్టాడని, మహారాజు పుట్టాడని. బెత్లెహేములో సందడి, దావీదు పురములో సందడి, రక్షకుడి వార్త. దావీదు పురములో సందడి, రక్షకుడి వార్తతో సందడి, గొల్లల జ్ఞానుల రాకతో సందడి, లోకమంతా